హరే కృష్ణ భక్తులందరికీ ఈరోజు 13వ అధ్యాయము క్షేత్రజ్ఞ యోగము అని ఈ అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. క్షేత్రజ్ఞ విభాగ యోగము. ఇందులో ఏం చూడబోతున్నామంటే, మొదటి ప్రశ్న అర్జునుడు ఒక 6 విషయాల గురించి ప్రశ్నలు అడిగాడు. అవేమిటో చూద్దాము ఆ ఫస్ట్ శ్లోకాలు. ఆ తర్వాత అర్జునుడు అడిగిన ప్రశ్నకు 2 నుంచి 7 వరకు శ్రీకృష్ణుడు చెప్పిన సమాధానాలు, క్షేత్రాన్ని, క్షేత్రజ్ఞుడిని మరియు జ్ఞానం అంటే ఏమిటి అనేది 2nd నుంచి 7th శ్లోక, ఆ 5 శ్లోకాస్లో చెప్పారు. ఏమిటి క్షేత్రం, ఏమిటి క్షేత్రజ్ఞుడు, ఏమిటి జ్ఞానం ఏమిటి అన్నది. నెక్స్ట్ 8 నుంచి 12 శ్లోకం వరకు ఈ 5 శ్లోకాల్లో జ్ఞానం గురించి, జ్ఞానాన్ని ఏ రకంగా పొందాలి అనే విషయం గురించి చెప్పారు. జ్ఞానాన్ని పొందటం అనే విషయం గురించి చెప్పారు. ఇక లాస్ట్కి 13 నుంచి 19, లాస్ట్ కాదు 13 నుంచి 19 వరకు 6 శ్లోకాల్లో జ్ఞేయము అంటే ఏమిటన్నది చెప్తారు. జ్ఞేయము అంటే నాలెడ్జ్, జ్ఞానం యొక్క గమ్యమే జ్ఞేయము. జ్ఞానం యొక్క గమ్యం ఏమిటి అంటే అది భగవంతుని తెలుసుకోవటం. ఆన్సర్ కూడా చెప్తున్నాను, అదే జ్ఞేయము. 20 నుంచి 26 వరకు ప్రకృతి, పురుషుడు వాళ్ళ యొక్క సంయమము, అది ప్రకృతి పురుషుల సమయము 20 నుంచి 26, 27 నుంచి 35 వరకు జ్ఞానచక్షువులు అంటే జ్ఞానం వచ్చిన వాళ్ళ యొక్క దృష్టి ఎలా ఉంటుంది అనేది చూస్తాం. సో ఇది ఈ చాప్టర్లో మనం చూడవలసిన విషయం. సో ఒకవేళ భక్తి యోగం 12వ అధ్యాయంతో అయిపోయినట్లయితే మరి జ్ఞానం అనేది చివరి 6 అధ్యాయాల్లో ఎందుకు చెప్పబడింది అని ఒక ప్రశ్న ఉన్నది. దానికి ఎవరైనా సమాధానం చెప్పగలిగితే జూమ్ చాట్లో టైప్ చేయండి. క్వశ్చన్ ఏమిటి అంటే, భక్తి 12వ అధ్యాయం అయ్యేటప్పటికి భక్తి యోగం పూర్తయిందని చెప్తున్నాం. ఈ భక్తి యోగం 12వ అధ్యాయంతో పూర్తయింది అనుకుంటే మరి జ్ఞానము చివరి 6 చాప్టర్స్లో ఎందుకు చెప్పారు అని చెప్పి అడుగుతున్నారు. సో ఎవరికైనా ఏదైనా ఆన్సర్ తోస్తే మీరు చెప్పవచ్చు. ఓకే, సో ఇక్కడ ఒక విషయం చూద్దాం. భగవద్గీత మొత్తం కూడా నిజానికి భక్తి గురించే మాట్లాడుతుంది. అయితే మొదటి 6 అధ్యాయాలు కర్మ ద్వారా భక్తిని ఎలా సాధించవచ్చు అనే విషయం చెప్తున్నాయి. అందుకనే దాన్ని కర్మయోగము అన్నారు. ఏ యోగమైనా భక్తి సాధించటానికే ఉపయోగపడుతుంది, భక్తి మార్గంలో మనం స్థిరపడటానికి. కాబట్టి నిజానికి భగవద్గీత కంప్లీట్గా మొత్తం కూడా భక్తి గురించే ఉన్నది. కానీ మొదటి 6 అధ్యాయాలు ఈ భక్తిని కర్మ ద్వారా ఎలా మనం సాధించగలము అనేది, సంపాదించుకోగలం భక్తిని కర్మ ద్వారా అనే విషయం చెప్తుంది. తర్వాత
ఆఖరి 6 అంటే 13 నుంచి ఇప్పుడు మనం చూడబోయే జ్ఞానయోగం, దీనిని జ్ఞానం ద్వారా ఏ విధంగా భక్తిని సంపాదించవచ్చు, భక్తిలో స్థిరపడవచ్చు జ్ఞాన మార్గంలో అన్నది చెప్తుంది. మధ్యలో 6 భక్తి యోగమే, ఇక అది ప్యూర్గా భక్తి మార్గంలోనే ఉండటాన్ని చెప్తుంది. కాబట్టి అది ఇక్కడ అంటే ఆన్సరు. తర్వాత 12వ అధ్యాయంలో భగవంతుడు ఎక్స్ప్లెయిన్ చేశారు ఏమని, తన యొక్క భక్తుల్ని ఆయన జనన మరణ చక్రం నుంచి విడుదల చేస్తాను, బయటపడేటట్లు చేస్తాను అని. చివరి 6 అధ్యాయాలు మనకు వేదాంత అంటే ఫిలసాఫికల్ నాలెడ్జ్ అంటున్నారు, అంటే ఆధ్యాత్మిక జ్ఞానాన్ని ఇస్తాయన్నమాట. ఎటువంటి ఆధ్యాత్మిక జ్ఞానం అంటే, మనం ఈ భౌతిక ప్రపంచం నుంచి బయటపడటానికి అవసరమయ్యే ఆధ్యాత్మిక జ్ఞానాన్ని ఈ లాస్ట్ 6 చాప్టర్స్ మనకి ఇస్తాయి. సో జ్ఞానము మనకు మన రాగద్వేషాల నుంచి మనం విడుదలవ్వటానికి తోడ్పడేది ఏమిటి అంటే జ్ఞానము. సో ఈ భౌతిక ప్రపంచపు మాయ నుంచి మనం విడుదలవ్వటానికి, భగవంతుడి వైపు మనం మనస్సును తిప్పటానికి ఉపయోగపడేదే జ్ఞానము. ఈ జ్ఞానము ఉన్నప్పుడు ఈ భౌతిక ప్రపంచపు రాగద్వేషాలకు అతీతంగా ఉండగలుగుతాము. భగవంతుడి పట్ల భక్తిభావాన్ని పెంపొందించుకోవటానికి వీలవుతుంది, సాధ్యపడుతుంది. కాబట్టి మనం ఈ జ్ఞానం అనే దాన్ని ఉపయోగించుకుని తద్వారా భక్తిని సంపాదించుకుని భక్తిలో భాగం అవ్వాలి. ఆ రకంగా ఈ జ్ఞానం కూడా భక్తిలో ఒక భాగమే. కాబట్టి భగవద్గీత మొత్తం కూడా భక్తే. మొదటి 6 కర్మ ద్వారా ఎలా భక్తిని సంపాదించాలని, మధ్యలో 6 ఎలాగూ భక్తి గురించి చెప్తున్నారు, భక్తితో భక్తి మార్గంలో స్థిరపడటం. లాస్ట్ 6 చాప్టర్స్లో జ్ఞానం ద్వారా మనము భక్తి మార్గంలో ఎలా స్థిరపడగలము, జ్ఞానాన్ని సంపాదిస్తే మనకు భక్తి అనేది పెంపొందుతుంది, తద్వారా మనం భక్తి మార్గంలో స్థిరపడతాము అని ఇక్కడ అర్థం అన్నమాట. సో అసలు మొదట కర్మ ద్వారా ఎలా భక్తి సంపాదించవచ్చు, తర్వాత భక్తి అనేది ఏమిటి, అసలు అది ఎలా ఉంటుంది, భక్తి యోగం ఏమిటి అన్నది చూసాము. ఇకపోతే జ్ఞానము అంటే ఈ జ్ఞానం ద్వారా మనం ఈ భక్తి మార్గాన్ని సంపాదించుకోవచ్చు. మరి భగవంతుడు కూడా చెప్పారు కదా, ఏది మీరు అనన్య భక్తి అంటే ఎప్పుడూ మనస్సు బుద్ధి నా మీద ఉంచినట్లయితే తప్పకుండా నన్ను పొందుతారు. తర్వాత సాధనా భక్తి, మీరు అది చేయలేకపోతే ఈ భక్తి సూత్రాలను పాటిస్తూ మీరు సాధన చేసినట్లయితే నన్ను పొందాలి అనే కోరిక ఇచ్చా మీకు పెరుగుతుంది అని. ఆ తర్వాత మరి నిష్కామ కర్మ, ఆ తర్వాత మరి సకామ కర్మ అంటే ఫలితాలను త్యాగం చేయటం, కర్మ ఫలితాలను. అది కూడా చేత కాకపోతే జ్ఞానాన్ని సంపాదించండి. కానీ జ్ఞానం కంటే కూడా ధ్యానం గొప్పది, ధ్యానం కంటే కూడా ఈ 4వదైన కర్మఫలాలను వదిలేయటం గొప్పది. ఎందుకంటే కర్మఫలాలను త్యాగం చేస్తే మనకు శాంతి వస్తుంది అని లాస్ట్ చాప్టర్లో చూసాం. కాబట్టి జ్ఞానాన్ని ఒకవేళ భక్తి మార్గాన్ని పెంపొందించుకోవటం చేత కాకపోతే ఈ జ్ఞానం అనే దానితో మనం భక్తిని సాధించి ఆ తర్వాత భక్తి మార్గంలో స్థిరపడవచ్చు. కాబట్టి ఈ జ్ఞాన మార్గాన్ని మనం భక్తి మార్గం తర్వాత చూస్తున్నాము. భక్తి జ్ఞానం ఒకటే, బట్ స్ట్రాంగ్ భక్తి లీడ్స్ టు జ్ఞానం. జ్ఞానం ఆల్సో లీడ్స్ టు భక్తి. సో ఆ భక్తి భావంలో ఉండటానికే ఈ జ్ఞానం అనేది అవసరం. సో ఈ జ్ఞానం అంటే దీని యొక్క దశలు ఇవన్నీ కూడా ఇప్పుడు చూస్తాం. అంటే విషయాన్ని అర్థం చేసుకోవటం,
ఈ భౌతిక ప్రపంచం ఏమిటి, మనమేమిటి, భగవంతుడేమిటి, వీటన్నిటికీ మధ్య రిలేషన్ ఏమిటి, ఇదంతా మాయ అంటాం వింటున్నాము, దాని అర్థం ఏమిటో మనకు క్లియర్గా తెలియదు. కొంతవరకు ఇప్పుడు సత్వరజస్తమో గుణాలు మాయ, వాటి వల్లనే మన కోరికలు ఇవన్నీ ఇంద్రియాల ప్రలోభాలు ఇవన్నీ జరుగుతాయని తెలుసుకున్నాము. ఇప్పుడు ఇంకా వివరంగా ఈ విషయాలన్నింటినీ అర్థం చేసుకుని ఎప్పుడైతే ఈ భౌతిక ప్రపంచం మాయ, భగవంతుడు అనేది పర్మనెంట్, మనం ఈ జనన మరణ చక్రంలోంచి తప్పించుకోవాలంటే ఈ భక్తి మార్గం ద్వారా జ్ఞానమైన కర్మైన ఏదో ఒక యోగం ద్వారా చివరికి భక్తిలో మనం మునిగిపోవటమే దానికి భగవంతుని పొందే మార్గము అని చెప్పి మనకు అర్థమయ్యేటట్లు చేసేది ఈ జ్ఞాన మార్గం కూడా. అందుకని ఈ జ్ఞానం తెలుసుకుంటే మనకు భక్తిలో ఎలా ఇమ్మర్స్ అవ్వాలి, ఎలా స్థిరపడాలి అనేది తెలుస్తుంది. సో ఈ జ్ఞానము అంటే ఏమిటి? భగవంతుడి వైపు మనం మనస్సును తిప్పగలగటమే జ్ఞానం. తిప్పినప్పుడు ఏం జరుగుతుంది మనం చూసాం. అష్టాంగ యోగంలో కూడా ఫైనల్ స్టేజ్లో సమాధి అంటే భగవంతుడితో మన మైండ్ భగవంతుడి మైండ్తో ఐక్యం అవటం, భగవద్భావాన్ని మనం చూడగలగటం, పొందగలగటం, తెలుసుకోగలగటం, అనుభూతి చెందగలగటం ఇది. సో ఇది భక్తి. ఫైనల్గా భగవంతుడితో ఆ కనెక్షన్ రావటమే. కాబట్టి ఆ కనెక్షన్ అనేది ఈ జ్ఞానాన్ని సంపాదించుకుంటే అది డెవలప్ అవుతుంది. ఫైనల్ స్టేజ్ ఆఫ్ భక్తి అన్నమాట ఇది. సో మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ క్షేత్రజ్ఞ విభాగం, క్షేత్రము క్షేత్రజ్ఞులు గురించి చెప్పేటటువంటి యోగము ఈ చాప్టరు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుం ఇచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో ప్రకృతి ఏమిటి, పురుషుడు ఏమిటి అంటే ఆనందించేవాడు అని పురుషుడు అంటే. క్షేత్రము అంటే సరే మనకు తెలిసిందే, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, అలాగే ఇదంతా నాకు తెలుసుకోవాలని ఉంది. ఇంకా జ్ఞానము జ్ఞేయము అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉన్నది. మొత్తం 6 విషయాలు అడిగాడు. క్షేత్రము క్షేత్రజ్ఞుడు, మరి ప్రకృతి పురుషుడు, జ్ఞానము జ్ఞేయము, ఈ 6 విషయాలు అర్జునుడు అడిగిన ప్రశ్నకు శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. శ్రీకృష్ణ భగవానుడు పలికాడు, కుంతి కుమారుడా, ఈ దేహాన్ని క్షేత్రం అంటారు, ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు అని చెప్తున్నారు. సో ఈ దేహం ఏమో క్షేత్రం, ఈ దేహం తెలిసినవాడు క్షేత్రజ్ఞుడు. దేహం తెలిసినవాడు ఎవరు అంటే క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో భరతవంశస్థుడా, అన్ని దేహాల్లో కూడా నేను క్షేత్రజ్ఞుడిగా ఉన్నానని నువ్వు తెలుసుకోవాలి. ఈ శరీరాన్ని మరి దానిని గురించి తెలిసిన వాడిని అర్థం చేసుకోవటమే జ్ఞానము అన్ని. సో దేహము క్షేత్రము, ఆ దేహంలో ఆత్మ పరమాత్మ 2 ఉన్నారు, ఇక్కడ చిత్రంలో చూస్తున్నాము. సో ఈ 2 కూడా క్షేత్రజ్ఞులు. అందరి దేహాల్లో నేను కూడా ఉన్నాను అని నువ్వు తెలుసుకోవాలి. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని కూడా అర్థం చేసుకోవటమే జ్ఞానము. కాబట్టి క్షేత్రాన్ని క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవటం జ్ఞానం అని నా అభిప్రాయం. జ్ఞానం మతం మమ, ఇది జ్ఞానం అని నేను అనుకుంటున్నా, నా అభిప్రాయము అని చెప్తున్నారు. సో క్వశ్చన్, ప్రకృతి ఏమిటి అన్నాడు అంటే భౌతిక ప్రపంచం. తత్క్షేత్రం యచ్చ యాదృక్చ యద్వికారీ యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము
ఆ తర్వాత అది ఏర్పాటు చేయబడిన విధానము, దానిలో మార్పులు, అంటే ఈ క్షేత్రం అంటే ఇప్పుడు ఈ బాడీ అనుకోండి, బాడీ అది ఎలా ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఏమిటి, అది ఎక్కడి నుంచి ఉత్పత్తి అయింది, క్షేత్రాన్ని తెలిసిన వారు ఎవరు, అతని ప్రభావాలు ఏమిటి అనే విషయాలన్నీ కూడా వర్ణిస్తాను విను అని అంటున్నారు. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో క్షేత్రము, క్షేత్రజ్ఞుల గురించి ఆ జ్ఞానం చాలా వేద గ్రంథాలు. ఋషిభిర్బహుధా గీతం, ఋషులందరూ కూడా ఎన్నో విధాలుగా వాళ్ళు రాశారు. ఎందులో వేదాలలో, ఇంకా వేరువేరు గ్రంథాలలో, రకరకాల పృథక్ వేరువేరు గ్రంథాలలో, వేదాలలో ఎంతోమంది ఋషులు ఎన్నో రకాలుగా రాశారు ఈ క్షేత్రాన్ని, క్షేత్రజ్ఞుని గురించి. బ్రహ్మసూత్రాపదైశ్చైవ, బ్రహ్మసూత్రాలలో కూడా ఇది హేతుబద్ధంగా హేతుమద్భిర్వినిశ్చితై, చాలా క్లియర్గా హేతుబద్ధంగా బ్రహ్మసూత్రాల్లో కూడా ఇది వివరించబడింది. క్షేత్రము, క్షేత్రజ్ఞుల గురించి ఆ జ్ఞానం వివిధ వేద గ్రంథాల్లో చాలామంది ఋషులతో వివరించబడింది. ఎన్నో వేద సూత్రాల్లో, ముఖ్యంగా బ్రహ్మసూత్రాల్లో ఇది సహేతుకంగా వివరించబడింది అని చెప్తున్నారు. సో ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు, జ్ఞానము, జ్ఞేయం. ప్రకృతి అంటే మన భౌతిక ప్రకృతి, పురుషుడు అంటే భోక్త, ఎంజాయర్ అని ఇంగ్లీష్లో అంటాము. జ్ఞానము ఆనందించేవాడు, భోక్త. జ్ఞానము అంటే మరి నాలెడ్జ్. జ్ఞేయము అంటే జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం యొక్క గమ్యం. క్షేత్రము అంటే మన బాడీ. క్షేత్రజ్ఞుడు అంటే బాడీని తెలిసిందెవరు, ఆత్మ మరియు పరమాత్మలు. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, క్షేత్రం అంటే మన దేహం, శరీరం. క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన వాడు ఎవరు, ఆత్మ, పరమాత్మ. జ్ఞానం అంటే ఏమిటి, క్షేత్రము మరియు క్షేత్రజ్ఞుణ్ణి తెలుసుకోవటమే జ్ఞానము. ఈ క్షేత్రజ్ఞుల గురించి తెలుసుకోవటమే జ్ఞానం. జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యము ఏమిటి. ఈ జ్ఞానాన్ని తెలుసుకుని ఏం చేస్తాం, దేనికి తెలుసుకుంటున్నాం ఈ జ్ఞానాన్ని, భగవంతుణ్ణి అర్థం చేసుకోవటానికి. కాబట్టి జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం, విచ్ ఈస్ పరమాత్మ. అది ఏమిటి అంటే గమ్యం, జ్ఞానానికి గమ్యం పరమాత్మ. కాబట్టి జ్ఞేయం అంటే అది అని చెప్తున్నారు. అది ఇక్కడ ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే ఎంజాయర్ అంటే భోక్త, క్షేత్రము మన శరీరము, క్షేత్రజ్ఞుడు మరి అంటే క్షేత్రాన్ని ఎరిగినవాడు ఎవరు అంటే ఆత్మ, పరమాత్మలు. జ్ఞానము అంటే భగవంతుని, ఈ క్షేత్రాన్ని, క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవటమే జ్ఞానం. మరి జ్ఞేయము అంటే ఈ జ్ఞానం యొక్క గమ్యం ఏమిటి, ఈ జ్ఞానాన్ని తెచ్చుకొని ఏం చేయాలి అంటే మనం భగవంతుణ్ణి అనుభూతి చెందటానికి. కాబట్టి జ్ఞానం యొక్క గమ్యం ఏమిటి అంటే జ్ఞేయము, ఆ జ్ఞేయం ఏమిటి అంటే పరమాత్మ. ఇప్పుడు ఇక్కడ మనం చూసినట్లుగా 6th శ్లోకాలోకి వచ్చాము. సో 6th శ్లోక ఇదంతా క్షేత్రాన్ని, క్షేత్రజ్ఞుని గురించి, జ్ఞానాన్ని గురించి చెప్తున్నారు. ఇప్పుడు క్షేత్రము, క్షేత్రజ్ఞుడు అంటే ఏమిటో, జ్ఞానం అంటే ఏమిటో చూసాము. ఇప్పుడు ఈ క్షేత్రాన్ని గురించి ఇంకా వివరంగా చెప్తున్నారనమాట. అంటే మన బాడీ ఏ రకంగా ఉన్నది అన్న విషయం. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియగోచర ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతి ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో మహాభూతాలు 5 అంటే పంచమహాభూతాలు 5, అహంకారము, బుద్ధి, అవ్యక్తము, ఇవన్నీ కూడా ప్లస్ ఇంద్రియాణి దశైకం చ 10 ఇంద్రియాలు, పంచచేంద్రియ గోచర 5 ఇంద్రియ
గ్రాహ్య విషయాలు, పంచచేంద్రియ గోచర అంటే 5 ఇంద్రియ గ్రాహ్య విషయాలు. ఇచ్ఛాద్వేష సుఖం దుఃఖం, తర్వాత కోరిక, ద్వేషము, సుఖము, దుఃఖము ఇలాంటివి. సంఘాతశ్చేతన ధృతి, సో ఇవన్నీ కూడా జీవిత లక్షణాలు మరియు నమ్మకాలు. ఏతత్ క్షేత్రం సమాసేన, ఇవన్నీ కూడా సమగ్రంగా క్షేత్రము అని అంటాము. సవికారం ఉదాహృతం, దాని యొక్క క్షేత్రం యొక్క పార్ట్స్ అని కూడా, దాని విభాగాలు, అంతఃప్రక్రియలు అని కూడా అంటాం. దేనిది? బాడీ. సో ఇప్పుడు బాడీ గురించి చాలా వివరంగా చెప్తున్నారు. ఒకసారి మళ్ళీ ఇక్కడ మీరు దీన్ని చూస్తే అర్థమవుతుంది. మ్యూట్ పెట్టింది. హరే కృష్ణ మాతాజీ, మ్యూట్ లో ఉన్నారు మాతాజీ మీరు. హరే కృష్ణ మాతాజీ. ఇదంతా ఒకసారి మీకు చూసే అవకాశం కలిగిందేమో అనుకుంటున్నాను. సో పంచమహాభూతాలు 5, అవేంటి? అగ్ని, నీరు, ఆకాశము, మరి భూమి, వాయువు, ఈ 5 ప్లస్ అహంకారము, మన బుద్ధి, వ్యక్తము, తర్వాత ఈ 3, 5 + 3 8. దశ ఇంద్రియాలు, వీటిలో 5 జ్ఞానేంద్రియాలు ఉన్నాయి, 5 ఏమో కర్మేంద్రియాలు. సో 5 జ్ఞానేంద్రియాలు ఏమిటి అంటే మరి కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము అని చెప్పుకున్నాము. 5 కర్మేంద్రియాలు, కర్మేంద్రియాలు ఏమిటంటే వాక్కు, మన గొంతు అన్నమాట. వాక్కు, వాక్పాణిపాద పాయుపస్థ అంటారు. అంటే వాక్కు, పాణి అంటే చేతులు, పాద అంటే మరి కాళ్ళు, పాయుపస్థాలంటే జననేంద్రియాలు 2, మొత్తం 5. సో అవి కర్మేంద్రియాలు. ఇవేమో జ్ఞానేంద్రియాలు, అంటే మన కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. సో 5 + 5 కర్మేంద్రియాలు 10. ఇక్కడ ఒక 8 చూసాం. పంచమహాభూతాలు, అహంకారము, బుద్ధి, అవ్యక్తం 8 ప్లస్ ఈ 10 ఇంద్రియాలు 18 అయ్యాయి ఇప్పటికీ. ఇంకా మనస్సు తర్వాత 19 మనస్సుతో. 5 గ్రాహ్య విషయాలు అంటున్నారు. ఇంద్రియ గ్రాహ్య విషయాలు అంటే ఏమిటి అంటే ఇంద్రియాలు స్వీకరించేటటువంటి ఆహారము. ఏమిటవి? నోటికేమో ఫుడ్ అనుకోండి, కానీ మరి కంటికి కనిపించేదంతా, చెవికి వినిపించేదంతా, ముక్కుకు వాసనలన్నీ, చర్మానికి తగిలేవి స్పర్శలు, ఫీలింగ్స్ అన్నీ కూడా ఆహారము. అంటే శబ్ద, రూప, స్పర్శ, రస, గంధ ఇవి ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియాలు గ్రహించేటటువంటి విషయాలు, ఇంద్రియాలు అబ్జార్బ్ చేసేటటువంటి విషయాలు, ఇంద్రియాలు తీసుకునేటటువంటి విషయాలు. ఏమిటి అంటే శబ్దము, చెవి శబ్దాన్ని తీసుకుంటుంది. రూపము, కన్ను రూపాన్ని తీసుకుంటుంది. స్పర్శ, చర్మం స్పర్శను తీసుకుంటుంది. రస, రుచి, నోరు రుచిని, రసాన్ని తీసుకుంటుంది. గంధ, వాసన, ముక్కు వాసనను తీసుకుంటుంది. అందుకని ఇవి ఇంద్రియ గ్రాహ్య విషయాలు. ఏమిటవి అంటే శబ్ద, రూప, స్పర్శ, రసగంధాలు 5. సో అవి 5 ఇప్పుడు 19 + 5 మొత్తం 24 అయ్యాయి.
అవి కాకుండా ఇక ఇచ్చా ద్వేషం సుఖం దుఃఖం, ఇచ్చ అంటే కోరిక కానీ, ద్వేషం కానీ, సుఖ దుఃఖాలు కానీ, ఆనందం, ఇవన్నీ కూడా మొత్తం సంఘాతశ్చేతనాధృతి, జీవిత లక్షణాలు, మన నమ్మకాలు, ఇవన్నీ కూడా కలిపి బాడీ అని అంటారు. అంటే మనం స్ట్రాంగ్గా బిలీవ్ చేసే విషయాలు కూడా పార్ట్ ఆఫ్ ద బాడీ అన్నమాట. మన జీవితంలో మనకు స్ట్రాంగ్గా ఉండే మన లక్షణాలు కానీ, మన నమ్మకాలు కానీ, అవన్నీ కలిపి మన బాడీ దాని యొక్క అంతఃక్రియలు అంటే దానిలో ఉన్న భాగాలుగా విభజింపబడ్డాయి, భావించబడ్డాయి అని చెప్తున్నారు. సో ఇక్కడ ఇంకొకసారి చూద్దాం మన బాడీలో ఏంటి అసలు ముఖ్యమైనవి. 24 అంశాలు ఉన్నాయంటున్నారు. వాటిల్లో పంచభూతాలు 5: భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. ఇకపోతే ఇంద్రియ గ్రాహ్య విషయాలు ఏమిటి? శబ్ద, రూప, స్పర్శ, రసగంధ, వాసన, రుచి, దృష్టి, స్పర్శ మరియు శబ్దము, మొత్తం పంచభూతాలు, ఇంద్రియ గ్రాహ్యాలు కలిపి 10. ఇకపోతే సూక్ష్మాంశాలు ఉన్నాయి. ఏమిటి? మనకి భౌతిక శరీరం కంటికి కనిపిస్తుంది, కనిపించని శరీరం సూక్ష్మ శరీరం అంటాము, కనిపించే శరీరం భౌతిక శరీరాన్ని స్థూల శరీరం అంటాం. సో ఈ సూక్ష్మ శరీరం, కనిపించని శరీరంలో ఏమున్నాయి? ఇంకా మనసు, బుద్ధి, అహంకారం, ఈ 3 కూడా ఉన్నాయి. సో 10. ఇక్కడేమో పంచమహాభూతాలు చూసాము. మరి ఇంద్రియ గ్రాహ్యాలు అంటే పంచమహాభూతాలు అంటే మరి వీటి పంచమహాభూతాలతో మన భౌతిక శరీరం తయారైందని చెప్పుకున్నాంగా. ఏదైనా ఆకారం అనేది ఉందంటే పంచభూతాల నుంచే అని చెప్పుకున్నాం. కాబట్టి మన భౌతిక శరీరం గురించి ఇక్కడ భౌతిక శరీరంలో ఏమున్నాయో ఇక్కడ చెప్తున్నారు. పంచభూతాలు 5. ఇంద్రియ గ్రాహ్యాలు, ఇంద్రియాలు తీసుకునేటటువంటి విషయాలు, బయట నుంచి వచ్చేవి ఏమిటి అంటే శబ్ద, రూప, స్పర్శ, రసగంధాలు. సో పంచభూతాలు ప్లస్ ఇంద్రియ గ్రాహ్యాలు 10. అది భౌతిక శరీరానికి సంబంధించినవి. తర్వాత సూక్ష్మ శరీరం అంటే మనసు, బుద్ధి, అహంకారం, కనిపించని శరీరాన్ని సూక్ష్మ శరీరం అంటాము. తర్వాత జ్ఞానేంద్రియాలు అంటే మరి చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు, మనకు విషయాలను ఇంద్రియాలకు తెలియజేసేది ఇవే కాబట్టి వీటిని జ్ఞానేంద్రియాలు అంటాము. కర్మేంద్రియాలు, పనిచేయటానికి ఉపయోగపడే ఇంద్రియాలు కూడా ఉన్నాయి మన బాడీలో. ఏమిటి అంటే కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. సో మొత్తం 10 + 10 20 ప్లస్ ఈ 3 23. 4వది అవ్యక్తము 24వది. సో ఈ 24 పార్ట్స్ మన బాడీలో ఉన్నాయి. పంచమహాభూతాలు 5: అర్త్, వాటరు, ఫైర్, ఎయిర్, ఈథర్ అంటే అగ్ని, నీరు, భూమి, ఆకాశము మరియు వాయువు. మరి నాలెడ్జ్ ఎక్వైరింగ్ సెన్సెస్ అంటే ఏమిటి? కర్మేంద్రియాలు. కర్మేంద్రియాలు ఏమిటి? కళ్ళు, ముక్కు, నోరు, చెవి, మరి చర్మము. ఇది జ్ఞానేంద్రియాలు. జ్ఞానేంద్రియాలు మన కళ్ళు, ముక్కు, నోరు, చెవి, చర్మము. ఇకపోతే కర్మేంద్రియాలు ఏమిటి అంటే వాక్పాణి, పాద, పాయు, పస్త అన్న మాట గుర్తుంచుకోండి. వాక్కు, పాద, పాణి అంటే చెయ్యి, పాదము, పాయుపస్థ అంటే జననేంద్రియాలు 2, అవి 5. తర్వాత మరి శబ్ద, రూప, స్పర్శ, రసగంధాలు ఇంద్రియాలు స్వీకరించేటటువంటి విషయాలు ఏమిటి అంటే అవి 5: శబ్ద, రూప, స్పర్శ, రసగంధాలు. తర్వాత మనస్సు, బుద్ధి, అహంకారము, అవ్యక్తము, ఇవన్నీ. సో పంచమహాభూతాలు 5, జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, ఇంద్రియ గ్రాహ్య విషయాలు 5, మొత్తం 20. ఇకపోతే మనస్సు, బుద్ధి, అహంకారము, అవ్యక్తము, ఈ 24 కలిపితే ఇక్కడ మన శరీరంలో ఉన్న వివిధ భాగాలు. అదే కాకుండా ఇంకా ఏమంటున్నారు? సుఖము, దుఃఖము, ఇవన్నీ కూడా మరి పార్ట్స్, కనిపించని పార్ట్స్ అన్నమాట. ఒక రకంగా కోరిక, ద్వేషము, సుఖము, దుఃఖము, ఇవన్నీ కూడా మరి జీవిత లక్షణాలు, నమ్మకాలు, ఇవన్నీ కూడా బాడీలో ఒక పార్ట్సే. పోతే ఇప్పుడు మన యొక్క బాడీలో సూక్ష్మ శరీరం, స్థూల శరీరం అని ఉందని చెప్పుకున్నాం. స్థూల శరీరం అంటే పైకి కనిపించే శరీరం కంటికి, అది పంచమహాభూతాలతో తయారైంది. దాని ద్వారానే ఈ శబ్ద, రూప, స్పర్శ, రసగంధాలు మనకు వెళ్తూ ఉన్నాయి లోపలకు. సో స్థూల శరీరం అంటే మన బయటికి కనిపించే శరీరం. ఇకపోతే సూక్ష్మ శరీరం అంటే ఏమిటి అంటే మరి కనిపించని శరీరం ఏమిటి? మనసు, బుద్ధి, అహంకారం, ఇవన్నీ సూక్ష్మ శరీరం కింద వస్తాయి. ఇది నేను చెప్పినట్లుగా కొంచెం ఇది
మనం కాన్సన్ట్రేట్ చేసి వినాలి. సో మన యొక్క గ్రోస్ బాడీ అంటే స్థూల శరీరం, పైకి కనిపించే బాడీ, సటిల్ బాడీ, లోపలేముంది, మనసు, బుద్ధి, అహంకారం ఇవన్నీ ఉన్నాయి. ఆ లోపల మన ఆత్మ ఉన్నది. ఈ గ్రోస్ బాడీ అంటే స్థూల శరీరం జాగృతావస్థ, అంటే మనకు జరిగేవన్నీ పైకి భౌతిక ప్రపంచంతో సంబంధం ఉండటం అన్నమాట. మెలకుగా ఉన్నప్పుడు మనం ఈ భౌతిక ప్రపంచంతో కాంటాక్ట్లో ఉంటాం కాబట్టి అది జాగృతావస్థ. మరి సటిల్ స్వప్నావస్థ అంటే ఏమిటి, అది సూక్ష్మ శరీరంలో ఉంటుంది. అది ఏమిటి, మనం నిద్రపోయినప్పుడు కళ్ళు వస్తూ ఉంటాయి. అంటే మన మైండ్ ఇంకా మైండ్తో టచ్లో ఉందన్నమాట మన కాన్షియస్నెస్. అంటే మన లోపల ఉన్నటువంటి ఆ చైతన్యం మెలకుగా ఉన్నప్పుడు భౌతిక ప్రపంచంతో కట్టుబడిపోతుంది, దాంట్లో పడిపోతాం. అదే నిద్రపోతున్నప్పుడు మనసుతో కట్టుబడిపోతుంది. సో తద్వారా శరీరం పనిచేయకపోయినా నిద్రలో ఉన్న మైండ్ పనిచేస్తూ ఉంటుంది, మనకు స్వప్నాలు అవి వస్తూ ఉంటాయి. ఆ తర్వాత అది స్వప్నావస్థ. ఆ తర్వాత సుషుప్తి అనే అవస్థ. అప్పుడు మనలో ఉన్న చైతన్యం ఎక్కడా కూడా ఉండదు. గాఢ నిద్ర పట్టినప్పుడు చూడండి, లేస్తే మంచి నిద్ర పట్టింది అంటాం, అంతవరకే తెలుస్తుంది. అందులో ఆ సమయంలో మనం ఎక్కడ ఉన్నాం, ఏం చేస్తున్నాం అనేది కలలు కానీ ఏదీ రాని స్థితి, అది సుషుప్తి. అంటే మన చైతన్యం ఉన్నది, ఎక్కడికి పోలేదు, కానీ మనకు దేంతోనూ కాంటాక్ట్ లేదనమాట. భౌతిక ప్రపంచంతోనూ లేదు, మైండ్తో కూడా లేదు. అలాంటి క్వైట్ స్థితి అన్నమాట అది సుషుప్తి. తర్వాత నెక్స్ట్ స్టేజీ, అప్పుడు రియల్ స్టేజ్ ఏమిటి అంటే ఆత్మదర్శనం. దాన్ని దాటి ఇంకా వెళ్తే ఆత్మను మనం ఎప్పుడైతే అనుభూతి చెందగలుగుతామో దాన్ని తుర్యావస్థ అంటారు. తుర్య అంటే మన యొక్క చైతన్యం ఆధ్యాత్మికతతో కనెక్షన్ పెట్టుకున్నప్పుడు అది తుర్యావస్థ. ఆత్మను మనం అనుభూతి చెందగలిగినప్పుడు, భగవంతుణ్ణి మనం ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు, ఆ యూనియన్ విత్ గాడ్, ఆ సమాధి స్టేట్ని అంటే అది వచ్చినప్పుడు దానిని తుర్యావస్థ అని అంటారు. సో ఇవి డిఫరెంట్. ముందు స్థూల శరీరం, సూక్ష్మ శరీరం, ఆ తర్వాత సోల్, సుషుప్తి అంటే కారణ శరీరం అన్నమాట. కారణ శరీరం అంటే అటు భౌతిక ప్రపంచంతోనూ కాంటాక్ట్ లేదు, మైండ్తోనూ కాంటాక్ట్ లేదు, జస్ట్ మన కాన్షియస్నెస్ అలా ఉన్నాం అంతే. భౌతిక ప్రపంచంతోనూ ఏమీ కనపడట్లేదు, మైండ్తో లేదు, ఏం ఆలోచనలు లేవు, నేను అనిగా నువ్వు అనిగా ఏదీ లేదు, మనం ఉన్నాము అంతే, దేనితో కనెక్షన్ లేదు. అది సుషుప్తి. తర్వాత ఇంకొక స్టెప్ వెనక్కి, అది కారణ శరీరం. ఇంకా ముందుకు వెళ్తే అప్పుడు మనం అది దాటి వెళ్తే సోల్, ఆత్మదర్శనం వస్తుంది. అది తుర్యావస్థ అని అంటారు. ఇవి డిఫరెంట్ స్టేజెస్ అన్నమాట కాన్షియస్నెస్లో, అంటే మన చైతన్యంలో రకరకాల స్టేజెస్ ఇవి. సరే, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి అన్నది చూసాము. ఇప్పుడు ఇక్కడ ఇంకొక విషయం, మరి ఈ గ్రోస్ బాడీ, సటిల్ బాడీ అంటే స్థూల శరీరం, సూక్ష్మ శరీరం, ఇవన్నీ కారణ శరీరం చూసాం. కాబట్టి మరి అన్నమయ క్షేత్రము, కోశము, ప్రాణమయ కోశము, జ్ఞానమయ కోశము, విజ్ఞానమయ కోశము, ఆనందమయ కోశం అని దీనిని 5 రకాలుగా వర్ణిస్తారు మన యొక్క చైతన్య స్థితిని. అన్నమయ అంటే మరి మనం మామూలుగా మన యొక్క భౌతిక ప్రపంచంతో కనెక్షన్ ఉండటమే అన్నమయ. ఇంకొంచెం ప్రాణమయ అంటే మన బ్రీడింగ్, మనం ఆ స్టేజ్లో ఉన్నప్పుడు అది ప్రాణమయ. ఇకపోతే జ్ఞానమయ అంటే మనోన్మయ అని కూడా అంటారు, మనోన్మయ కోశము. అప్పుడు మనస్సుతో జ్ఞానం తెచ్చుకునేటటువంటి స్థితి మనోన్మయ కోశము. విజ్ఞానమయ కోశము అంటే దానిని మించి ఇంకా కొంచెం ఆ విజ్ఞానాన్ని మనం ఎక్స్పీరియన్స్ చేసేటటువంటి జ్ఞానాన్ని తెచ్చుకోవటం. సో అంటే ప్రాక్టికల్గా ఈ విజ్ఞానాన్ని ఎక్స్పీరియన్స్ చేసే స్టేట్లో ఉండగలగటం.
ఆ చివరి దశ ఆనందమయ అంటే బ్లిస్ చెప్పుకున్నాం. అంటే సచ్చిత్తానందాలో ఉన్నటువంటి ఆనందాన్ని, భగవంతుడు సచ్చితానంద స్వరూపుడు, మన ఆత్మ కూడా సచ్చితానంద తత్వమే. కాబట్టి ఆ ఆనందం, అందులో ఉన్నటువంటి నిత్యానందం, భగవంతుణ్ణి ఆత్మను అర్థం చేసుకున్నప్పుడు, ప్రాక్టికల్గా మనం అనుభూతి చెందగలిగినప్పుడు ఆ ఆనందాన్ని, అది ఆనందమయ కోశము అని అంటారు. సో ఈ 5 కూడా ఈ 5 కోశాలు కూడా బ్రహ్మపుచ్చంలో మనకు వివరించినటువంటి ఈ కోశాలు అన్నమాట. సరే, ఇది అంతా కూడా మన శరీరం గురించి మనం క్లియర్గా ఇక్కడ క్షేత్రం అంటే ఏమిటి అన్నది చూసాం. సరే, ఈ 24 ఉంటాయి. వాటిల్లో స్థూల శరీరం, సూక్ష్మ శరీరం, మరి కారణ శరీరం అని చూసాము. అవి ఏంటి అనేది ఇంకా క్లియర్గా ఆ భాగాలు, సూక్ష్మ శరీరం అంటే పంచమహాభూతాలు 5, మరి శబ్ద రూప స్పర్శ రసగంధాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు, ఇంద్రియ గ్రాహ్య వస్తువులు, ఇంద్రియాలు గ్రహించేటటువంటి విషయాలు ఏమిటి, చెవి శబ్దము అనే ఎగ్జాంపుల్స్ చెప్పుకున్నాం. ముక్కు వాసన, ఇవన్నీ శబ్ద రూప స్పర్శ రసగంధాలు. అది ప్లస్ పంచభూతాలు 5, మొత్తం 10 కూడా స్థూల శరీరము. తర్వాత మరి సూక్ష్మ శరీరం అంటే మనసు, బుద్ధి, అహంకారము ఇవి ఉంటాయి. అవ్యక్తము అంటే కారణ శరీరము. సో ఈ 4. ఆ తర్వాత మన కర్మేంద్రియాలు, జ్ఞానేంద్రియాలు 5, 10, మొత్తం 24 మన బాడీలో ఉన్నాయి. అంతేకాకుండా మనకు ఉండేటటువంటి ఫీలింగ్స్ కూడా బాడీలో పార్టేనని చెప్తున్నారు. ఇకపోతే ఇప్పుడు ఇవన్నీ చూసాము క్షేత్రజ్ఞుల గురించి. ఇప్పుడు జ్ఞానం యొక్క అంశాలు ఏమిటో చూద్దాం. వినయము, గర్వం లేకపోవటం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించటం, పరిశుభ్రత, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియ భోగ వస్తువులను త్యజించటం, విద్యాహంకారం లేకపోవటం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం, నిర్లిప్తత అంటే ఏది ఎలా ఉన్నా ఒకే రకంగా ఉండగలగటం, సమత్వం అనుకోవచ్చు. మరి భవబంధాల నుంచి విముక్తి అంటే అందరినీ వదిలిపెట్టేయమని కాదు, కాకపోతే మన పని మనం చేస్తున్న స్వధర్మం భగవంతుడి కోసం చేస్తున్నామంటే రాగద్వేషాలను వదిలిపెట్టుకోగలగటం, సుఖదుఖ సందర్భాలలో సమచిత్తం, ఆ తర్వాత భగవంతుడి ఎట్లా విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవటం. అంటే దాని అర్థం ఏమిటి అంటే ఏ బంధాలు కూడా చుట్టుకోకుండా మనం అందరిలో ఉన్నా కూడా మన యొక్క భగవంతుడితో మన కనెక్షన్ని వదులుకోకుండా ఉండగలగటం. జనసామాన్యం అంటే ఈ భౌతిక విషయాల పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యత అంటే సెల్ఫ్ రియలైజేషన్ అంటే ఆత్మదర్శన ఎంత ఇంపార్టెంటో అర్థం చేసుకోగలగటం. పరతత్వపు తాత్విక శోధన అంటే మరి భగవంతుణ్ణి సచ్చితానంద తత్వాన్ని అర్థం చేసుకోవటం అనే విషయం గురించి రీసెర్చ్ చేయటం ఎలా అన్నది, ఇవన్నీ జ్ఞానం. వీటికి అన్యమైనది ఏదైనా, ఇవి కాకుండా ఇంకేదైనా సరే అజ్ఞానం అని నేను ప్రకటిస్తున్నాను అంటూ జ్ఞానానికి ఒక మీనింగ్ ఇక్కడ మనకు చెప్పారు. ఇవన్నీ జ్ఞానానికి లక్షణాలు అన్నమాట, అంశాలు. వినయము, గర్వం లేకుండా ఉండటం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించటం, పరిశుభ్రత, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియ భోగ వస్తువులను త్యజించటం, విద్యాహంకారం లేకపోవటం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం, ఇవన్నీ కూడా విశుద్ధ భక్తి, మరి స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించటం, ఇవన్నీ జ్ఞానము. ఇది కాక ఇంకేదైనా ఉన్నా అది అజ్ఞానమే. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ నసత్తన్నాసదుచ్యతే. దేనిని తెలుసుకోవటం ద్వారా నువ్వు అమృతత్వాన్ని చవిచూస్తావో. ఇప్పుడు ఆత్మ అంటే క్షేత్రజ్ఞుని గురించి చెప్తున్నారు. ఇప్పటి వరకు క్షేత్రం అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి చూసాం. ఇప్పుడు క్షేత్రజ్ఞుడు అంటే మన ఆత్మ
గురించి చెప్తున్నారు. దేనిని తెలుసుకోవటం ద్వారా నువ్వు అమృతతత్వాన్ని చవి చూస్తావో అది నేను ఇప్పుడు నీకు వివరిస్తాను. అది ఆది లేనిది, అంటే బిగినింగ్ లేనిది, నాకు అధీనమైనది అయిన ఈ బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలన్నిటికీ కూడా అతీతంగా ఉంటుంది. ఈ భౌతిక ప్రపంచంలో మనం చేసే పనులు, రీజన్స్, ఇవన్నిటికీ కూడా అతీతం ఈ ఆత్మ అన్నది. కాబట్టి ఆ బ్రహ్మతత్వం అది నా బిగినింగ్లెస్, అది నాకు అధీనమైనది, అంటే భగవంతుడిలో పార్ట్ అని చెప్పి ఈ బ్రహ్మతత్వం అయినటువంటి మన ఆత్మ ఎలాంటిదంటే ఆది లేనిదని చెప్తున్నారు. ఈ దేనిని తెలుసుకుంటే నువ్వు అమృతత్వాన్ని చవి చూస్తావో, సో ఆత్మదర్శనం అయితే మనకు అమృతత్వం చవి చూడగలము అని ఇక్కడ భగవంతుడు చెప్తున్నారు. అది ఎలాంటిది అంటే ఆది లేనిది, నాకు అధీనమైనది, కాబట్టి దానికి బిగినింగ్ లేదు, నాకు అది భగవంతుడి యొక్క కంట్రోల్లో ఉన్నది, అంటే భగవంతుడిది అది అని. ఇంకా సర్వతః పాణిపాదం తత్సర్వతోక్షిశిరోముఖం సర్వతః శృతిం అల్లోకే సర్వమావృత్య తిష్టతి. సర్వతః పాణిపాదం, అంతటా కూడా పాణి చేతులు పాదాలు ఉన్నాయి. ఇక్కడ బొమ్మలో మనకి చిత్రంలో చూపిస్తున్నారు. చేతులు పాదాలు అంత సర్వము ఉన్నాయి, అంతటా కూడా వ్యాపించి ఉన్నాయి భగవంతుడి. సర్వతోక్షి శిరోముఖం, అంతటా కూడా ఆయన కన్నులు, శిరస్సులు, ముఖాలు ఉన్నాయి. సర్వతః శృతిం అల్లోకే, అంతటా కూడా ఆయన చెవులు కూడా ఉన్నాయి. అల్లోకే సర్వం ఆవృత్య తిష్టతి, ఈ విధంగా పరమాత్మ జగత్తంతా కూడా ఆవరించి ఉన్నారు అని మళ్ళీ మనకి ఇక్కడ క్లియర్గా చెప్తున్నారనమాట. క్షేత్రజ్ఞుడు గురించి ఆయన అంతటా కూడా ఉన్నారు. ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖములు, చెవులు సర్వత్రా ఉన్నాయట మొత్తం. ఈ విధంగా ఈ పరమాత్మ ఈ జగత్తంతా కూడా ఈ రకంగా ఆవరించి ఉంటారు. ఏ రకంగా ఆయన చేతులు, పాదాలు, కళ్ళు, శిరస్సు, తలలు, మరి చెవులు, ఇవన్నీ అంటే భగవంతుడు అన్ని చోట్ల ఆయన కళ్ళు, చెవులు ఉన్నాయి. సమస్తం కూడా భగవంతుడికి ఎరుకయే అని మనకు అర్థమవుతోంది. ఇంకా చెప్తున్నారు పరమాత్మ గురించి. మరి క్షేత్రజ్ఞుడు అంటే మరి క్షేత్రాన్ని తెలిసిన వాడైనటువంటి ఆత్మ మరియు పరమాత్మ అని చెప్పుకున్నాం. కాబట్టి ఇప్పుడు పరమాత్మ గురించి చెప్తున్నారు. ఆత్మ గురించి చూసాము. ఆ బ్రహ్మము దేనిని తెలుసుకుంటే మనం ఆత్మతత్వాన్ని, అమృతతత్వాన్ని చవి చూస్తామో అది నాకు అధీనమైనది, ఆది లేనిది, బిగినింగ్ లేనిది అని చూసాము. తర్వాత సర్వతః భగవంతుడి ఎలా వ్యాపించి ఉన్నాడో ఈ జగత్తంతా చూసాము. ఇప్పుడు ఇంకా పరమాత్మ గురించి ఇంకా ఏం చెప్తున్నారంటే సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సర్వేంద్రియ గుణాభాసం అంటే అన్ని ఇంద్రియాలకు మూలం, మరి సర్వేంద్రియ వివర్జితం అయినప్పటికీ కూడా ఆయన అన్ని ఇంద్రియాలకు అతీతుడు, ఇంద్రియరహితుడు. ఇంద్రియాలు లేనివాడు అంటే కళ్ళు, ముక్కు, చెవి, నోరు లేనివాడని కాదు అర్థం. ఆ వాటికి వల్ల వచ్చే ఇన్ఫ్లుయెన్స్కి గురి కానివాడు అని అర్థం. ఇంద్రియ వివర్జితుడు, ఇంద్రియరహితుడు అంటే నిర్గుణుడు, అంటే ఆయనకు ఇంద్రియాల ఇన్ఫ్లుయెన్స్ ఏమాత్రము లేదు. ఆయనే అన్నీ ఇన్ఫ్లుయెన్స్ చేయగలరు, కానీ ఇంద్రియాలు మనల్నందరినీ ఇన్ఫ్లుయెన్స్ చేస్తాయి, కానీ ప్రభావితం చేస్తాయి, కానీ భగవంతుడి మీద వాటి ప్రభావం లేదు. అసక్తం సర్వభృచ్చైవ అంటే అన్నిటినీ సంరక్షించి పోషించినా కూడా ఆయన దేని మీద ఆసక్తి లేనివాడు, ఏది కోరిక లేనివాడు. నిర్గుణం గుణభోక్తృచ, అలాగే ప్రకృతి గుణాలకు, త్రిగుణాలకు, సత్వరజస్తమో గుణాలకు అతీతుడు. అదే సమయంలో మరి ఆయనే ఆ గుణాలకు ప్రభు అయినప్పటికీ ఆ గుణాలకు ఆయన అతీతుడు. సో ఈ పరమాత్మ లక్షణాలు మళ్ళీ ఇక్కడ చూస్తున్నాం. పరమాత్మ అన్ని ఇంద్రియాలకు మూలం అయినప్పటికీ ఆయన ఇంద్రియ రహితుడు. సో మన ఇంద్రియాలన్నిటికీ ఆయనే కారణం, కానీ ఆయన ఇంద్రియ రహితుడు అంటే ఇంద్రియాలు లేనివాడని కాదు, ఇంద్రియ ప్రభావాలకు గురి కానివాడు అని అర్థం. ఆ తర్వాత అన్నిటినీ సంరక్షించి పోషించేవాడైన అనాసక్తుడు, దేని పట్ల కోరిక లేనివాడు.
ప్రకృతి త్రిగుణాలకు అతీతుడు అయినా కూడా ఆ త్రిగుణాలకు ఆయనే ప్రభువు, కానీ ఆ త్రిగుణాలకు ఆయన అతీతుడు. ఈ సత్వరజస్తమో గుణాలకు అతీతుడు. శుద్ధ భక్తులు కూడా ఈ సత్వరజస్తమో గుణాలను మించి పై స్టేజ్కి వెళ్తే, అతీతులుగా వెళ్ళినప్పుడే ఆ శుద్ధ భక్తి స్టేజ్కి వెళ్ళగలుగుతాము. మన భగవంతుడు కూడా ఈ వీటికి అతీతుడు కాబట్టి ఆ స్థితి ఏమిటో, ఆ ఆనందం ఏమిటో వీటికి అతీతంగా వెళ్ళిన వాళ్లకు అర్థమవుతుంది భగవంతుడి స్థితి. బహిరంతశ్చ, ఇప్పుడు పరమాత్మ గురించి ఇంకా చెప్తున్నారు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో ఈ పరమపురుషుడు కదిలేవి కదలనివి ఉన్న ప్రతి జీవికి కూడా బయట లోపల ఉంటాడు. సో ఈ ప్రపంచంలో కదిలేవి ఉన్నాయి మనలాంటి మనుషులు, మరి జంతువులు, పక్షులు, చేపలు, ఇటువంటివన్నీ కదలని ఉన్నాయి, పర్వతాలు, చెట్లు, ఇటువంటివి. వీటన్నిటికీ కూడా పరమాత్మ బయట లోపల ఉంటాడు. మరి బయట ఎలా ఉంటాడు? పంచభూతాల రూపంలో ఉంటాడు. లోపల ఎలా ఉంటాడంటే ఆత్మ పరమాత్మల రూపంలో ఉంటాడు. సో ఈ ప్రపంచంలో ఈ ఏదైనా కదిలేది కదలనిది, ఏ వస్తువులో అయినా, ఏ జీవిలో అయినా కదిలే కదలని వాటిల్లో బయట లోపల కూడా ఈ పరమ పురుషుడు భగవంతుడు ఉంటారు. అయితే అతి సూక్ష్మంగా ఉండటం వల్ల ఆయన చూడటానికి మన ఇంద్రియాలకు శక్తికి అతీతుడు అనమాట. ఇంద్రియాల ద్వారా మనం ఆయనను తెలుసుకోవటం, చూడటం అనేది అసాధ్యం. ఎందుకంటే ఆయన అతి సూక్ష్మంగా ఉండటం వల్ల. సో తర్వాత చాలా దూరం, అందుకని ఇంద్రియాల ద్వారా మనం తెలుసుకోలేం భగవంతుణ్ణి. మనస్సుతోనే ఆత్మను దర్శనం చేసుకున్నప్పుడే భగవంతుణ్ణి మనం తెలుసుకోగలుగుతాము. ఇక చాలా దూరంలో ఉన్నప్పటికీ అందరికీ దగ్గరలో కూడా ఉన్నారు. అంటే భగవంతుడు ఎక్కడో అంత సర్వత్రా వ్యాపించి ఉన్న మనలోనే ఉన్నారు ఆ పరమాత్మ అన్నది మనం మర్చిపోకూడదు. అది ఇక్కడ చెప్తున్నారు. ఆత్మ పరమాత్మ ఈ రెండింటిని ఎవరు తెలుసుకోగలరు అన్నది ఈ శ్లోకంలో చూస్తాము. 19వ శ్లోకానికి వచ్చాము. సో ఈ 19వ శ్లోకంలో ఇక జ్ఞేయము అంటే పరమాత్మ, మరి జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం ఏమిటో ఇందాక చూసాం. మరి వినయము, ఇవన్నీ సమస్థితి, ఇవన్నీ ఉండాలి అని చెప్పి ఆ జ్ఞానం వస్తే ఏం జరుగుతుందంటే పరమాత్మను అర్థం చేసుకోగలుగుతాము ఆ విషయం. అందుకని పరమాత్మ గురించి చూస్తున్నాము ఇప్పుడు. ఇది 13 నుంచి 19 వరకు 19 శ్లోకాల్లో ఉన్నాం. సో అది లాస్ట్ శ్లోక అంటే పరమాత్మ గురించిన, జ్ఞేయాన్ని గురించిన శ్లోకంలో లాస్ట్ది. సో ఇప్పుడు మనం చూసేది ఏమిటి అంటే జ్ఞానం యొక్క లక్ష్యమైన జ్ఞేయము. జ్ఞేయం అంటే ఏమిటి? జ్ఞానం యొక్క లక్ష్యం అంటే పరమాత్మ కాబట్టి జ్ఞేయం అంటే పరమాత్మ. కాబట్టి ఆ పరమాత్మ గురించి మనం ఇక్కడ చూసాము. ఆ తర్వాత ఏది? ఇంద్రియాలకు అతీతుడని, గుణాలకు అతీతుడని, అన్నిటినీ పోషించిన కోరికలు లేనివాడని, ఆ తర్వాత మరి అన్ని జీవరాశులు కదిలేవి కదలనివి అన్నిట్లోనూ కూడా బయట లోపల కూడా ఉన్నాడు పరమాత్మ. బయట పంచభూతాల రూపంలో భౌతిక శరీరంలాగా ఉన్నాడు, స్థూల శరీరంలాగా. లోపల మరి ఆత్మ రూపంలోనూ ఉన్నారు అని చూసాము. అందరిలోనూ చాలా దూరంలో ఉన్నప్పటికీ అందరిలోనూ ఉన్నారంటే సర్వత్రా వ్యాపించి ఉన్న మనలో కూడా ఉన్నారు అని పరమాత్మను తెలుసుకోగలిగిన వాళ్ళు. సో ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు? ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఇలా ఈ క్షేత్రం యొక్క క్షేత్రము, జ్ఞానము, జ్ఞేయము ఇవన్నీ కూడా సమాసతః నీకు సమగ్రంగా చెప్పేశాను. ఇప్పుడు మద్భక్త ఏతద్విజ్ఞాయ, ఈ విజ్ఞానాన్ని ఉన్నటువంటి నా భక్తులు మాత్రమే అర్థం చేసుకోగలరు. దీన్ని మద్భావాయోపపద్యతే, అర్థం చేసుకున్న తర్వాత వాళ్ళు నా భావాన్ని పొందుతారు అని చెప్తున్నారు. సో ఈ రకంగా నీకు క్షేత్రం గురించి, జ్ఞానం గురించి, జ్ఞేయం గురించి అన్నీ కూడా వివరంగా చెప్పాను. నా భక్తులు భక్తుడైన వాడు దీనిని యథార్థంగా నిజంగా అర్థం చేసుకుని ఆ తర్వాత నా యొక్క మద్భావాన్ని,
నా భావాన్ని పొందుతారు అని చెప్పి ఆ సచ్చిదానంద తత్వాన్ని పొందుతారు అని చెప్తున్నారు. భగవంతుడి భావం అంటే ఆయన సచ్చిదానంద మూర్తి కాబట్టి ఆ సచ్చిదానంద తత్వాన్ని వాళ్ళు ఎక్స్పీరియన్స్ చేయగలుగుతారు అని చెప్తున్నారు. సో పరమాత్మని తెలుసుకున్న వాళ్ళు ఇక్కడ సుఖదేవ గోస్వామి దగ్గర పరీక్షిత్ మహారాజు భాగవతం చెప్పించుకోవటం చివరిలో ఆ జ్ఞానాన్ని తెచ్చుకోవడం కోసం ఆ చిత్రాన్ని చూస్తున్నాము. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు ఈ రెండు కూడా అనాది అంటే సనాతనమైనవని మనం తెలుసుకోవాలి. వాటిలో మార్పులు భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి. సో ఈ ప్రకృతి కానీ జీవులు కానీ జీవులంటే మరి ఆత్మ సనాతనమైనది, ఎప్పటి నుంచో ఉన్నది, అనాది, బిగినింగ్లెస్ అని మనం తెలుసుకోవాలి. అయితే వాటిలో మార్పులు కానీ ఈ భౌతిక గుణాలైన సత్వరజస్ తమో గుణాలు కానీ ఇవన్నీ ఎక్కడి నుంచి వచ్చాయంటే ఆ భౌతిక ప్రకృతి నుంచి పుట్టాయి అని చెప్తున్నారు. సో ప్రకృతి అనేది అనాది, జీవులు ఆత్మ అనాది. అయితే వాటి మార్పులు భౌతిక గుణాలు ఇవన్నీ భౌతిక ప్రకృతి నుంచి పుట్టాయి. యూత్ గ్రూప్ వాళ్ళు 25 years అండ్ అండర్ ఉన్న వాళ్ళు దయచేసి హ్యాండ్ రేస్ చేయండి అమ్మా. ఒక ఫ్యూ మినిట్స్ తర్వాత కౌంట్ చూస్తాను. హరే కృష్ణ. ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు కూడా తర్వాత ఒక్కరే హ్యాండ్ రేస్ చేశారు. ఇంకెవరైనా ఉన్నారా? ఈరోజు ఇంకెవరు లేరా? ఓకే, సో ఈ శ్లోక ప్రాక్టీస్ చేద్దాము. హరే కృష్ణ. సౌజన్య మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రకృతిం పురుషం చైవ ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. విద్ధి ప్రకృతి సంభవాన్. వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. త్రిపుర మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రకృతిం పురుషం చైవ ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. విద్ధి ప్రకృతి సంభవాన్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సుగుణ మాతాజీ హరే కృష్ణ. మాతాజీ హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం మాతాజీ. ప్రకృతిం పురుషం చైవ ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి విద్యనాది ఉపావపి ఉభావపి ఉభావపి వికారాంశ్చ గుణాంశ్చైవ వికారాంచ గుణాంచైవ విద్ధి ప్రకృతి సంభవాన్. విద్ధి ప్రకృతి సంభవాన్. హరే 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 కృష్ణ మాతాజీ. దుర్గా మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రకృతిం పురుషం చైవ ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ వికారాంశ్చ గుణాశ్చైవ విద్ధి ప్రకృతి సంభవాన్. విద్ధి ప్రకృతి సంభవాన్. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు.
అనుష మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రకృతిం మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రకృతిం పురుషం చైవ ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి విద్యనాది ఉపావత్పి వికారాంశ్చ గుణాంశ్చైవ వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. విద్ధి ప్రకృతి సంభవాన్. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో దీనికి ఇది మనం ఇప్పుడు చూసాం. ఇక నెక్స్ట్ కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో కార్యకారణాలన్నిటికీ ఈ భౌతిక ప్రకృతిలో ఉన్న కార్యాలు, పనులకు వాటి యొక్క కారణాలు, వీటన్నిటికీ కూడా ప్రకృతియే కారణము అయితే ప్రకృతియే కారణం అయితే ప్రపంచంలో ఉన్నటువంటి పురుష సుఖ దుఃఖానాం, ప్రపంచంలో ఉన్న ఈ దుఃఖాలన్నిటికీ సుఖ దుఃఖాలకు భోక్తృత్వే హేతురుచ్యతే. భోక్తృత్వం ఎంజాయ్ చేసేటటువంటి ఈ మనిషే హేతువు, కారణము అని చెప్పబడింది అని అంటున్నారు. అంటే ఈ భౌతిక ప్రకృతిలో ఉన్న పనులన్నింటికీ కూడా ఈ ప్రకృతి ఎలా కారణమో ఈ ప్రపంచంలో ఉన్న సుఖదుఖాలు అనుభూతి చెందటంలో జీవాత్మయే బాధ్యుడు అని చెప్పబడింది అని అంటున్నారు. అంటే దీని అర్థం ఏమిటి అంటే ఈ భౌతిక ప్రకృతిలో పనులన్నీ జరగటానికి ప్రకృతి కారణం. అంటే ప్రకృతిలో మరి మనకు ఈ సత్వరజస్తమో గుణాలు ఇవన్నీ కూడా ఉన్నాయి. ఆ సత్వరజస్తమో గుణాలను బట్టి మనం పనులు చేస్తూ ఉంటాం. కాబట్టి ఈ భౌతికంగా మనం చేసే పనులన్నిటికీ ఇవే కారణం. మనం ఏ పని చేసినా మన గుణాలను అనుసరించి చేస్తూ ఉంటాం. అది అయితే రెండవది ఏమిటి అంటే ఈ ప్రపంచంలో సుఖదుఖాలు అనుభూతి చెందుతూ ఉంటాం మనం చేస్తూ. ఆ సుఖదుఖాలు కూడా ఎందుకు అనుభూతి చెందుతున్నాము అంటే దానికి మనమే బాధ్యులం అని చెప్తున్నారు. ఎందుకు? మన ఇంద్రియాల ప్రలోభాలు మనకి ప్రలోభాలు కలిగిస్తే తద్వారా కోరికలు, తద్వారా మరి అన్ని యాంగరు, కోపము, తర్వాత బాధ, దుఃఖము, అవి తీరకపోతే దుఃఖము, తీరిన వాళ్ళ మీద ద్వేషము, తీరలేదన్న కోపము, ఇవన్నీ కూడా మనకి దుఃఖాలను కలిగించే అనుభూతులు అన్నమాట. సో వీటన్నిటికీ ఎవరు కారణం అంటే మనమే. మన ఇంద్రియ ప్రలోభము, మన మనస్సు వాటికి బానిస అయిపోవడము, వాటిని ఎదుర్కొని ఉండలేని బలహీనత, మనోబలహీనత వల్ల మనం దుఃఖానికి గురి అవుతున్నాము. సో ఈ ప్రపంచంలో సుఖదుఖాలకు కారణం ఎవరు అంటే మనమే. మన ఇంద్రియ ప్రలోభాలతో మనమే సుఖమని దుఃఖమని అనుకుంటూ ఉన్నాము. ఇకపోతే 84 లక్షల జీవరాశుల తర్వాత మనకు ఈ మానవ జన్మ వచ్చిందని చెప్పుకున్నాము. సో ఈ జీవరాశుల రకాలు ఏమిటి అంటే ఒక 9 లక్షలు నీటిలో ఉండేవి, 20 లక్షలు కదలనివి అంటే చెట్లు పుట్టలు లాంటివి ఒక 20 లక్షలు, 11 లక్షలు పురుగులు, తర్వాత రెప్టైల్స్ ఉంటాయని, 10 లక్షలు పక్షులు, రకరకాల పక్షులు, 30 లక్షలేమో 4 కాళ్ళతో ఉన్న జంతువులు, 4 లక్షలు హ్యూమన్ స్పీషీస్ అని ఒక లెక్క చెప్తున్నారు రకరకాలవి. సో జస్ట్ అది ఇన్ఫర్మేషన్ కోసం. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. సో ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ఈ ప్రకృతి త్రిగుణాలన్నీ కూడా అనుభవిస్తూ జీవిత మార్గాన్ని అనుసరిస్తాడు అంటున్నారు. అంటే ఏమిటి? మనం ఈ ప్రకృతిలో పుట్టి ఈ మాయలో మెల్లగా స్థిరపడి ఈ సత్వరజస్తమో గుణాల్లో ఏవో కొన్నిటిని అలవర్చుకుని మన జీవన విధానాన్ని ఇలా సాగిస్తూ ఉన్నాము. కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. సో ఈ ప్రకృతి త్రిగుణాల వల్ల ఈ ప్రపంచపు భౌతిక ప్రపంచంలో ఉన్న విషయాల మీద మనం మమకారాన్ని పెంచుకుని జీవాత్మకు మరియు అధమ జన్మలకు కూడా ఆ మమకారాసక్తి వల్లే మనకు
మమకారాసక్తిని మనం ఏ రకంగా హ్యాండిల్ చేస్తామన్న దానిని బట్టి మనకు ఉన్నత జన్మ వస్తుందా అధమ జన్మ వస్తుందా అనేది ఆధారపడి ఉంటుంది అని చెప్తున్నారు. సో ఈ భౌతిక ప్రపంచంలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవిస్తూ జీవిత మార్గాన్ని అనుభవిస్తున్నాడు. సో వాటి పట్ల మమకారాసక్తి వల్లనే మనకు ఉన్నత జన్మ అవనివ్వండి అధమ జన్మ అవనివ్వండి వస్తుంది. సో ఈ త్రిగుణాలను మనం అలవర్చుకుని జీవిస్తున్నాం పనులు చేస్తూ. కాబట్టి ఆ పనులు ఎలా చేస్తున్నాం, ఆ పనుల పట్ల మమకారాసక్తి రాగద్వేషాలు విపరీతంగా పెంచుకుని చేస్తున్నామా, లేదంటే ఆ రాగద్వేషాలను కంట్రోల్లో ఉంచుకుని మెల్లగా వదిలిపెట్టి చేయగలుగుతున్నామా అన్న దానిని బట్టి రాగద్వేషాల అటాచ్మెంట్స్ ఉండి పనులు చేస్తే మనం మరి ఏదో ఒక లోకానికి ఆ పనులను బట్టి వెళ్తాము. అధలోకానికో పైలోకానికో మనం చేసిన పనిని బట్టి ఆ రాగద్వేషాలు అనేవి వదులుచుకున్నప్పుడు మనకు కర్మబంధాలు అంటవు. అది ఇంతకుముందు చూసాము. బట్ ఈ మమకారాశక్తితో అటాచ్మెంట్స్తో మనం చేసేటటువంటి ఈ పనులు మంచివైనప్పుడు ఉన్నత జన్మ, చెడు అయినప్పుడు మరి అధమ జన్మ వస్తుంది అని చెప్తున్నారు. అధమ జన్మ అంటే మళ్ళీ ఇలాంటి క్రింది జన్మలు వచ్చే అవకాశం కూడా మన యాక్షన్స్ వల్ల మనకు ఉన్నది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సరే, ఈ శ్లోక ఒకసారి ప్రాక్టీస్ చేద్దాం. పురుష ప్రకృతిస్థో హి. ఇది ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు హ్యాండ్ రేస్ చేయండి. दुर्गा माता जी हरे कृष्ण. हरे कृष्ण माता जी. पुरुष प्रकृतिस्थो हि. पुरुषः प्रकृतिस्थो हि. भुङ्क्ते प्रकृति जान् गुणान्. भुङ्क्ते प्रकृति जान् गुणान्. कारणं गुणसङ्गोऽस्य. कारणं गुणसङ्गोऽस्य. सदसद्योनि जन्मसु. सदसद्योनि जन्मसु. हरे हरे कृष्ण कृष्ण माता जी. त्रिपुरा माता जी हरे कृष्ण. हरे कृष्ण माता जी. हरे कृष्ण माता जी. पुरुष प्रकृतिस्थो हि. पुरुषः प्रकृतिस्थो हि. भुङ्क्ते प्रकृति जान् गुणान्. भुङ्क्ते प्रकृति जाङ्गुणात्. कारणं गुणसङ्गोऽस्य. कारणं गुणसङ्गोऽस्य. सदसद्योनि जन्मसु. सदसद्योनि जन्मसु. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో భౌతిక ప్రకృతిలో ఈ త్రిగుణాలను అలవర్చుకుని మనం ఇలా జీవితాన్ని సాగిస్తున్నాము. వాటి పట్ల ఉన్న మమకారం వలన మనం ఆ రాగద్వేషాలను బట్టి మనకి ఏర్పడే బంధాలను బట్టి పైలోకాలు కానీ కింద లోకాలు కానీ మనకు వస్తాయి అని దీని అర్థం. ఇకపోతే యావత్ జ్ఞానచక్షువులు అంటే ఇక లాస్ట్లో మనం చూసినట్లయితే 19th శ్లోక కూడా అయిపోయింది. 20th to 25th ప్రకృతి పురుషుడు వాటి యొక్క సంబంధం అన్నది మనం చూసాము. ప్రకృతి పురుషుడు. సో ఈ ప్రకృతి ఏమిటి, పురుషుడు ఏమిటి అన్నది, వాటి యొక్క సంబంధం ఏమిటి అన్నది ఇక్కడ చూసాము. అంటే ప్రకృతి జీవులు రెండు కూడా సనాతనమైనవని, అయితే వాటిలో మార్పులు గుణాలు ఇవన్నీ ప్రకృతి నుంచే పుట్టాయి అని, సత్వరజస్తమో గుణాలు ప్రకృతి నుంచే పుట్టాయి. ఆ తర్వాత జీవుడు ఈ గుణాలను అలవర్చుకుని జీవితాన్ని సాగిస్తూ తన యొక్క సుఖదుఖ సుఖమైన దుఃఖమైన తన అనుభూతులన్నిటికీ తనే బాధ్యుడు అని చూసాము. వాటి పట్ల ఉన్న మమకారాసక్తి వల్ల అతనికి ఉన్నత జన్మ కానీ అధమ జన్మ కానీ వస్తుంది, ఈ గుణాలను అనుభవిస్తూ అతడు చేసే కర్మల వల్ల. ఈ తర్వాత నువ్వు చూసే చరాచర జగత్తంతా కూడా ఈ క్షేత్రము క్షేత్రజ్ఞుల యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకో అని చెప్తున్నారు. ఇది ఇంపార్టెంట్ శ్లోక. ఇది ఒకసారి ప్రాక్టీస్ చేద్దాము. ఎవరైనా ప్రాక్టీస్ చేసేవాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి.
హరే కృష్ణ దుర్గా మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. యావత్ సంజాయతే కించిత్ యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభా. తద్విద్ధి భరతర్షభ. హరే కృష్ణ మాతాజీ. తద్విద్ధి భరతర్షభా. తద్విద్ధి భరతర్షభ. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. యావత్ సంజాయతే కించిత్ అంటే మొత్తం ఈ సమస్త జగము కూడా సత్వం స్థావర జంగమం, సమస్తము స్థావర జంగమం, కదిలేవి కదలనివి అన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల సంయోగమే, కలయికయే. తద్విద్ధి భరతర్షభ అని తెలుసుకో భరత వంశస్థుడా, నువ్వు చూసేటటువంటి సర్వ జగత్తులో కూడా కదిలేవి కదలనివి అన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల కలయికయే. క్షేత్రం అంటే బాడీ, పంచభూతాలుతో చేసిన భగవంతుడు, ఆ లోపల ఉన్నటువంటి క్షేత్రజ్ఞుడు భగవంతుడు ఆత్మ అని చెప్పుకుంటున్నాం. సో ఏదైనా సరే, చెట్టైనా పుట్టైనా కదిలేవైనా కదలనివైనా సరే ఇవన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల కలయికయే. వీటికి అన్నిటికీ ఔటర్ ఫామ్ ఉంటుంది, బాహ్య రూపం ఉంటుంది, లోపల ఆత్మ కూడా ఉంటుంది అని చెప్తున్నారు. సో హరే కృష్ణ. సుగుణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. యావత్ సంజాయతే కించిత్ యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభా. తద్విధి భరతర్షభ. తద్విద్ధి భరతర్షభా. తద్విద్ధి భరతర్షభ. వెరీ గుడ్. హరే కృష్ణ మాత. హరే కృష్ణ మాతాజీ. సో అది 20 ప్రకృతి పురుషుడు వాళ్ళ యొక్క కలయిక. సో చూసాము 20 నుంచి 26, ఇప్పుడు 27 నుంచి 35 వరకు జ్ఞానచక్షువులు అంటే జ్ఞానానికి సంబంధించినటువంటి నాలెడ్జ్ ఏమిటి అన్నది చూస్తాము. లాస్ట్లో ఇది సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాంగతిం. సో సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాళ్ళు తమ మనస్సుచే సమవస్థితం ఈశ్వరం, సమానంగా అందరిలోనూ ఉన్న ఈశ్వరుణ్ణి అందరూ సమంగా సర్వత్రా చూసేవాళ్లను చూసేవాళ్ళు నహినస్త్యాత్మనాత్మాన వాళ్ళ ఆత్మను వాళ్ళు దిగజార్చుకోరు, అంటే ఇంకా వాళ్ళు ఈ అజ్ఞానంలో ఉండరు. తతో యాతి పరాంగతి, ఈ రకంగా వాళ్ళు పరమగతిని చేరుకుంటారు. కాబట్టి అందరిలోనూ సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో కూడా చూడగలిగిన వాళ్ళు తమ మనస్సుతో దిగజారిపోరు, మనస్సుతో తమను తాము దిగజార్చుకోరు, అంటే ఎప్పుడు కూడా ఆధ్యాత్మిక భావంలో ఉండగలుగుతారు, అందరిలో పరమాత్మను చూడగలిగిన వాళ్ళు. సో ఈ విధంగా వాళ్ళు పరమపదాన్ని చేరుకుంటారు. అంతటా భగవంతుణ్ణి చూడగలిగిన వాళ్ళు ఇలా పరమాత్మను చేరుకుంటారు. ఇక్కడ ఈ జ్ఞాని ఆయనలో పరమాత్మ ఉన్నాడు, ఈ గోవులో, ఈ మనిషిలో, ఏనుగులో, అందరిలో కూడా పరమాత్మ ఉన్నారు అన్నది ఇక్కడ మనకు చిత్రం ద్వారా చూపిస్తున్నారు. ఎవరైతే అది గ్రహించగలరో, చూడగలరో, అంటే పైకి కళ్ళతో కాదు జ్ఞాన చక్షువులతో చూడగలరో వాళ్ళు మనస్సు ద్వారా చెడు మార్గాల్లోకి వెళ్ళరు, దిగజార్చుకోరు. అంటే ఈ భౌతిక ప్రపంచపు ప్రలోభాలకు కానీ మానసిక అలజడులకు కానీ గురి ఎవ్వరు. ఆ రకంగా వాళ్ళు పరమపదానికి చెందుతారు అని చెప్తున్నారు. అవన్నీ మనం చూసాము. సమం పశ్యన్ హి సర్వత్ర క్షేత్ర. ఇకపోతే గమ్యం, జ్ఞానం యొక్క గమ్యం జ్ఞేయం అనుకున్నాం కదా. ఫైనల్గా గమ్యం ఏమిటి? క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుష భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రము, క్షేత్రజ్ఞులు గురించి మొత్తము కూడా అంతరం జ్ఞానచక్షుష, వాటి యొక్క భేదాన్ని
అంతరాన్ని, వాటి నేచర్ని కూడా జ్ఞాన చక్షువులతో ఎవరైతే చూడగలుగుతారో, ఈ క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడు ఏమిటి అన్న విషయాన్ని జ్ఞానంతో ఎవరైతే తెలుసుకోగలుగుతారో, భూత ప్రకృతి మోక్షంచ, ఈ భౌతిక ప్రకృతి నుంచి వాళ్లకు మోక్షం వస్తుంది. ఏ విదుర్యాంతి తే పరం, ఇది తెలుసు మోక్షం వచ్చి ఈ విషయాన్ని వాళ్ళు తెలుసుకుని పరమపదాన్ని పొందుతారు అని చెప్తున్నారు. సో దేహానికి దేహంని తెలిసినటువంటి క్షేత్రజ్ఞుడైన భగవంతుడికి ఉన్న భేదాన్ని జ్ఞాన చక్షువులతో చూస్తూ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి తెలిసిన వాళ్ళు పరమపదాన్ని పొందుతారు. సో ఈ బాడీ ఏమిటి, లోపలున్న ఆత్మ ఏమిటి అనే విషయాన్ని మనం అర్థం చేసుకున్నట్లయితే మనకు అది చాలు మోక్షానికి దారి. భౌతిక ప్రకృతి నుంచి మనల్ని విముక్తి చేయగలదు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. ఈ పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఈ గీతా పాఠంలో దేహము ఆత్మ మరియు ఆ రెండింటికి పరమైన పరమాత్మ, వీటి మధ్య భేదాన్ని అర్థం చేసుకున్న వాళ్ళు ఈ భౌతిక జగత్తు నుంచి విముక్తిని పొందుతారు. సో క్షేత్రాన్ని అంటే దేహాన్ని, క్షేత్రజ్ఞుని అంటే ఆత్మను, ఈ రెండిటికి కూడా పరమైనటువంటి పరమాత్మను, ఈ భేదాన్ని అర్థం చేసుకున్న వాళ్ళు ఈ జగత్తు నుంచి విముక్తి పొందుతారు అని చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.